지금 시각 10월 26일 새벽 6시 14분입니다. 마지막 축제를 위해서 지금 기다리고 있고요. 두렁요 포인트에 지금 내리려고 하고 있습니다. 네, 여기 두렁요 포인트에 왔고요. 지형을 잠깐 보면은 이렇게 저쪽에서 한 명, 이쪽에서 한 명, 이렇게 한 2명에서 3명 정도 이쪽 홈통 구간 쪽으로 타겟을 잡아서 낚시를 하면 될 것 같습니다. 작년에 한번 왔던 포인트라서 지금 한 3시간 정도 낚시를 할 수 있을 것 같은데요. 열심히 한번 해보겠습니다. 이쪽 홈통에서 여기 평평한 갯바위가 있는 곳에 내려가서 갖고 바로 앞에 던지셔서 벽에 붙이시면 됩니다. 왔어! 많은 것 같아요. 많네. 그냥. 준수한 씨알에 벤치 잡았습니다. 벤치. 벤치를 갖고 와야겠네. 네, 준수한 씨알에 벤치 함수했습니다. 아니. 오, 준수한 씨알. 오. 사이즈 괜찮은데요?
잡자마자 오는데. 꼬였었어요? 4m에서 보세요. 4m에서 5m. 오. 야, 사이즈 좋다. 한 3, 4 수준의 벤치 한번 했습니다. 한번 돌려보세요. 돌려온 것 같았어요. 여기 뚫렸지. 내려볼까? 여기 누가 없어졌죠? 제 입으로 한 7m 정도 됐어요. 몇 메다? 아, 9m. 오. 교체해드릴까요? 아니. 우와. 좋다. 할매다. 그래 해봤어요? 좋아. 가요. 그러면 힘을 과감해서 내려볼까 그럼. 아니면 공부를 가지 마. 어차피 여기 직벽이라서 이게 약간 따라하는 느낌이 와요. 그러면은 먹음직스럽게 이렇게 많으니까. 아이씨. 올랐구나. 제발 빠져. 아유, 터졌다. 에이. 오. 야, 돌도. 이럴까요? 야, 사이즈 좋다. 컷.
아, 새벽이 싫다. 오, 터졌어. 와. 큰거 본것 같아요. 네. 아, 갱기 달렸네. 안돼 안돼. 그렇지. 우와. 몇 자, 몇 자. 야, 이거 살짝 느려. 아, 너무 아쉬운데, 여기. 입질이 지금 계속 오고 있는데요. 아, 시간이 지금 한 30분밖에 안 남아서 너무나도 아쉽습니다. 하나 걸었다. 사이즈 좀 되나요? 오. 안 찍어도 될 것 같은데? 뭐야 이거? 그래도 한 9인용은 되겠다. 아유, 이제 하나 있다. 감사합니다. 에이씨, 너무 작다. 한 마리 잡았습니다. 구이용. 해. 우후. 와우, 힘쓰는 거 봐. 와. 와. 4자 되겠다, 4자. 오케이. 와. 와, 나이스, 나이스. 오케이. 아, 간질까. 아이고.